無無蓋好就好，就對啊吼。這擺恁天竺就無仝款啊，恁將呢，這天竺呢，就是會當講，將來就是1萬零八百年，你來看，白白四冬佮1萬零八百年，咱所追求的是欲追求啥物？吼，所以呢，咱下面來共𪜶講啊，功名半張紙啦，富貴一流通啊，一陣風啊，吼，功名功名無非就是按呢短暫而已啊，哦，榮華富貴這，予你講會當一世人啊，王永慶嘛是一世人按呢啦吼，但是你佮看伊這一世人，伊嘛是拼規世人啊，啊伊目睭閉去，伊得著啥物？嘛是無啊。所以呢，你看咱的陳建仁就好啊，咱的陳建仁伊敢有咧爭取這，伊攏無咧爭取這功名，但是呢，你若看人伊轉去了後，人𪜶封伊啥物？大和金仙啊，吼，所以呢，咱佇遮咱愛了解過去的聖者呢，𪜶所追求的是啥物？咱眾生所追求的是啥物？咱家己去想看覓，去思考。啊，咱今仔日是所欲追求的是啥物？吼，所以過去呢，彼個寒山大師呢，伊佇這細漢的時陣呢，伊媽媽呢就當足要求伊，就一定愛讀冊啊，因為過去人有伊就讀冊嘛，讀冊才會當求取功名吼，啊，所以媽媽呢對𪜶要求誠嚴，吼，啊，但若咧無幾个就一定愛控啊，啊，予伊逼甲吼，伊就有一工共問媽媽講，啊，你是逐工攏叫我愛讀冊，你是我讀冊是欲創啥？啊，伊共伊媽媽共伊講啊，讀冊你將來毋才會當求取功名，吼，啊，伊才共媽媽講啊，啊，求取功名是欲創啥？伊共媽媽共伊講啊，啊，你就會當去做官啊，做官愛講做甲上懸的是啥物？講做甲上懸的是做甲宰相。啊，然後呢，啊，然後就辭官退隱按呢爾，講按呢嘛嘛無意思啊，因為你做官嘛是有退休的啊，啊，敢有啥物毋免退休的？啊，這擺媽媽就感覺講，哦，啊，這囡仔嘛足奇怪，伊的思想攏和人無仝款，所以媽媽就共伊講，啊，無你去修行啊，因為修行呢，予你閣較認真修的，將來攏會當修成正果啊。咱嘛會講的，按呢這好，按呢我欲來修行。哦，所以講一個聖者呢，因為伊就是有智慧，伊了解啥物是伊所欲追求的。啊，咱眾生攏是看眼前的，因為咱就是攏短，攏近視啊，近視攏是愛看目睭前的爾。哦，啊，毋知講目睭前的，這攏是短暫照應的。咱看這身體就是，這身軀是我的，但是這個嘛是會歹的爾。伊欲特別是講辛苦病疼，欲遐酸遐疼，咱嘛毋是無法度伊呢。吼，理由就是講，咱愛好好共利用，會當緊動，那麼咱趕緊去共吼，咱講話講借假修真嘛，啊若無咧，這個若毋聽咱的話哦，咱嘛是無法度啊吼。那麼，無啊，閣第二點就是共講，咱以德布施，就是欲咱種福田，吼。真濟人攏希望講成功趁大錢，這逐个攏希望嘛吼。但是若無認真趁錢呢，欲哪會當？嘛無認真拍拚，欲按怎會當趁大錢？啊，但是予你認真拍拚嘛，無一定會當趁大錢呢。吼，你像啊，過來唱的彼個歌啊，我比別人較認真，比別人較拍拚，為啥物比別人較歹命？個人無仝款，個人伊的福運無仝款嘛吼。所以這種關係咱過去世所種的彼個福田啊。咱佇遮呢，佛學就閣講一個故事啊吼。佇咧過去印度，彼個波斯匿王呢，有一個公主啊，叫做善光公主。那麼這個公主呢，生做誠媠，啊嘛真受著人彼個共伊彼個疼愛按呢。啊有一工，這個國王就咧問這公主講啊：你今仔會當享受榮華富貴，是你的福分，或者是我賜予你？當然，彼國王嘛是想講，你今仔會當享受榮華富貴，是我賜予你的啊。但是這善光公主呢，就共講啊，是我的福分。那這個講，這個國王聽著咧，伊感覺講足奇怪，明明就是因為我做國王，你毋才會當做公主啊。吼，但是公主伊的想法就無仝款，因為這個人的彼個地位就無仝款嘛吼。啊，這國王都含遐濟，伊就制也袂贏，伊講好，我就欲試看是毋是你家己的福分。啊，所以呢，就去揣著一個彼個少年的乞食咧共分的彼個乞食，伊就想講好啊，你若感覺講是你的福分啊，我予你試看覓按呢，怎就共嫁予彼個少年的彼個乞食。啊，這公主呢，伊嘛袂感覺，伊嘛袂怨嘆恁父王嘛，伊攏感覺講一切攏是命啊，吼，啊，所以呢，有一工呢，伊嫁這年去食，有一工伊就問這個先生啦，伊講你為啥物會淪落做乞食？那這個少年的就共伊講啊，因為我過去嘛是一個彼個有名望的彼個家族啊，因為一場大火共我的彼個爸仔母燒死，吼，啊因為就火燒嘛吼，啊規个就攏燒甲攏無去啊，啊就是講一寡親戚朋友，因為逐家攏太現實的你吼，若無的時陣，逐家就看你無現啊，啊怎不得已吼，我只有就來共彼個做乞食去共分按呢啊。那這個公主聽聽咧，伊就講好，啊無，咱你較早是蹛佇佗位，咱閣轉來整理咱的家園按呢啦。吼，啊這擺就招這個阮這翁的就轉去較早彼個予火燒去彼個破碎彼個家園遐，啊就佇遐咧整理咧整理，吼，啊就佇遐咧挖土啦，咧種地按呢。啊無形中咧，佇咧塗跤咧，我予伊挖出一甕彼个金銀財寶啦吼。啊，因為有這個金銀財寶，伊就提去賣，啊變賣就有錢啊，吼，啊所以有錢了，𪜶就裝飾著𪜶的厝，啊嘛都起甲足富麗堂皇按呢。啊，這個消息呢，就予報轉去予𪜶的父王聽啦吼。啊，這父王嘛感覺，這時陣伊不得不相信啊。啊，伊就問，伊就感覺講，為啥物會有這個因緣？所以伊就去請教佛陀啊。那這佛陀就共伊講啊，因為在這過去世的時陣吼，佇過去彼個迦葉的時陣吼，啊，就這個太太，這個太太就是這個善光公主嘛吼。因為伊就是有發心講，伊欲布施予這個出去供養這個出家人，所以呢，啊，𪜶這個先生呢，因為會共當嘛吼，啊會共當，啊伊這個婦人就共伊講啊，這是我的發心啦吼，希望你會當完成我的彼種的彼個發心，啊，這無法度嘛吼，啊，結果𪜶先生就隨載伊啊，啊隨載伊人伊就真正哦發心，伊就去供養彼個出家人。按呢講，咱知影講，你供養彼個有修的人吼，這種的功德的福報真大呢。哦，啊，因為按呢來呢，怎出這這世人呢，伊怎來出世做著這個善光公主，怎成為一個公主啊吼。啊，𪜶這先生為啥物會淪落做乞食？因為伊就是無彼個，攏無合，攏無去結善緣啊。伊閣當𪜶這太太吼，佮伊毋通彼落，毋通去布施。結後來因為伊閣答應予𪜶太太去行這個布施吼，啊，因為按呢，伊帶著這個太太，才予𪜶這某呢共伊治愈去啊。吼，所以啊，這個因緣呢，這攏無非攏是一個因緣。咱愛了解講，當你布施的時陣，一定是咧種這個福田啊。吼，所以講，佛法遮呢有講，福田有三種，一種是恩田，一種是敬田，一種是悲田。吼，那麼這個恩田呢，就是講咱愛有感恩的心，感恩啥物？感恩咱爸母養育之恩，因為畢竟呢，爸母共咱飼甲按呢遮大漢啊吼，啊，辛辛苦苦，相信咱攏已經做人的爸母，做人的序大人，咱攏知影講，欲飼囝真正是無簡單啊，吼。毋知有一句講，手抱孩兒才知爸母是。當咱抱著囡仔的時陣，咱才會感受講，哦，當時爸母吼對咱的彼個心啊，吼，所以說咱愛有這個恩田，就是咱愛有這個感恩的心，吼，所以講，閣有這個敬田，吼，就是尊敬爸母啊，尊敬師長啊，因為師長呢，攏是師呢，攏是共咱教嘛，吼，咱會使講共咱啟蒙。咱看囡仔自細漢就愛進入學校，叫老師共咱教，吼，然後呢，咱出社會嘛是有這個師咧共咱教，因為咱攏畢竟攏無經驗啊，所以這個師呢，咱一定愛尊敬。吼，這咱毋知講愛孝敬師長，因為人講一日為師，終身為父。過去的人對著這個師長非常的尊敬呢，吼，所以呢，爸母咱一定愛愛感恩，那麼師田咱師，吼，咱彼個師長呢，咱嘛是愛敬，這叫做恩田佮敬田。那麼咱有這個恩田佮敬田，有孝敬師長，啊，閣有孝有孝序大人呢，這無形中就已經咧種你的福田啊呢。啊，閣有一種叫做悲田，吼，悲田就是講，咱有慈悲的心，會發出彼個慈悲的心，別人有困難的時陣呢，咱攏會當去幫助人啊，吼。所以呢，這就是共伊講彼個慈悲的心。那麼這個慈悲的心呢，吼，就是不忍眾生之苦，願意去幫助人啊，吼。當咱若有慈悲心流露的時陣呢，不管啥物人，相信逐家攏有彼個慈悲的心，吼。像咱拄著的時陣，咱攏會感覺講有需要共伊幫助。親像吼，啊，閣舉舉一個比論啦吼，就是講有一個少年的呢，有一工，因為伊做兵嘛吼，啊，就有一工欲轉去部隊，啊，佇咧半路呢，看著一個婦人佇遐咧，就欲自殺啦，啊，伊就共伊，就共問原因啦吼，啊，這個婦人非常的傷心啦，伊就是講，𪜶翁婿呢去予冤枉，去予冤枉，怎去予掠去關嘛。啊，厝裡呢，閣有一個年老的爸母，啊，閣有三个幼囡仔愛飼啊。啊，伊就將伊厝裡所有的，伊上蓋伊厝裡的彼較有價值的摕去當劍算。啊，拄好鬼用伊怎當著一個零銀啦吼，較早零銀可能足大个，怎當著一個零銀。啊，偏偏就是講這個零銀咧當劍的頭家吼，足歹心的，共這個零銀用假的予伊啊，啊，予伊煞感覺講吼，真正真無無啊，價也無路。啊，當然你拄著彼種的環境呢，逐个攏會感覺講啊，我的人生已經烏有去啊。所以感覺伊做人嘛是足無意思的啊，就想欲自殺啊。啊，怎拄著這個少年人，伊這個少年共問這個原因了後呢，那麼這個少年呢，伊就講，啊無我遮拄好有一個零銀，我含你換啦，反正你這個零銀嘛無路用啊，啊我遮拄好有一個零銀，啊我含你換，吼。啊，這個婦人呢，拄好有人欲共伊援助，伊當然嘛非常的歡喜啊，吼，啊伊就怎含伊換這個零零銀，啊然後伊就按呢足安心，伊就離開啊。啊，這個彼個少年人伊轉去部隊呢，伊共這個零銀吼，拄搭紮佇個了仔袋仔，伊嘛煞袂記得啊。啊，過轉工呢，伊彼個去咧操練的時陣呢，吼，𪜶就是有攏有用槍咧，彼個嘛吼，去作戰啊。啊啊，拄仔有一粒彼槍子呢，拄仔好彈對伊的胸坎來，啊，伊感覺講胸坎拄仔疼一下吼，伊就想講啊，這啥路啊，吼，啊就摸摸伊彼摸伊的腹底仔，摸摸摸的感覺講，哎啊，這腹腹底仔這哪有一個，吼，就是彼個假的零銀吼，去予彼個槍子彈一下哦，怎搭一學落按呢啦。遐若無彼粒槍子吼，若無彼粒零銀共伊紮佇彼個腹底仔裡吼，伊這聲話咱就性命好好愛在啊吼。所以呢，咱會感覺感受講呢，其實你去幫助別人，嘛是等於幫助咱家己啊。吼，所以講咱欲做人，咱欲希望貴人共咱相助，咱就是愛先去做人的貴人吼。啊，所以講，當然咱毋是講希望講咱會當得著啥物福報，咱才欲去幫助人，因為這就是講，不忍眾生之苦，啊，願意去幫助人，吼。啊，所以呢，無形中受益的嘛是咱家己呢，吼。所以佛祖伊的四無量心就是按怎？慈悲喜捨，吼。慈就是予人信心，悲就是予人希望，喜就是予人歡喜，捨就是予人方便嘛，吼。因為慈悲就是咱看著人心人遐咧想袂開，或者是講有困難的時陣，咱會當付出一點點仔，予人有信心，予人有希望，吼。啊，看著人彼个咧做善，咱嘛有這歡喜心共伊讚嘆啊，吼。啊，歡喜看著人的彼個困難，咱嘛是歡喜心，吼，咱會當講做一個施捨，無論時間、精神，或者是講咱的，吼，咱人攏有的有較有才華嘛吼，有的較有才華，欲做啥物吼，啥物才藝，咱攏較會曉。啊，這時陣呢，咱嘛會當寫出著咱彼個才藝吼，去予人結緣，這嘛無形中予人製造著這四無量心嘛吼。